హాయ్ ఫ్రెండ్స్, అందరికీ గుడ్ మార్నింగ్. ఎలా ఉన్నారు? అందరు బాగున్నారా? మేమైతే చాలా బాగున్నాం అబ్బా. మీరు కూడా బాగున్నారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. చాలా రోజులు అవుతుంది వీడియో పెట్టక. మన దగ్గరికి 5050 5050 బండి ఒకటి వచ్చింది, 4 వీల్ 2021 మోడల్. ఇది బండి అయితే చాలా బాగుంది. చూడండి టైర్లు. బండి అయితే చాలా బాగుంది అబ్బా. ఇది కావాలనుకున్నవారు మన రామదూత ట్రాక్టర్ కన్సల్టెన్సీ, అథ్మాkur, హన్మకొండ జిల్లా అబ్బా. ఇది కావాల్సిన వారు ఇక్కడికి వచ్చి సంప్రదించండి. ఈ బండి మీద ఎలాంటి ఫైనాన్స్ లేదు. కావాలనుకునేవారు మళ్ళీ రీఫైనాన్స్ కూడా తీసుకోవచ్చు. దీని మీద కావాలంటే మనం మాట్లాడి చేపిస్తాం బా. ఓకే అండి, బండి అయితే ఉన్నది చూపిస్తున్నా, చూడండి. కావాలనుకున్న వారు మాత్రమే కాల్ చేయండి. డిస్క్రిప్షన్లో నెంబర్ ఇస్తాను. చాలామంది అడిగారు 4 వీల్ కావాలని. మన దగ్గర ఇప్పటి వరకు వచ్చినాయి, కాకపోతే అవి అమ్ముడు పోయినాయి. ప్రజెంట్ చాలా రోజుల కిందనే మన అక్కడ 4 వీల్ బాగుండేవి. ఇది ఒక్కటి వచ్చింది మొన్న. ఓకేనే, మరి వీడియోని అయితే మొత్తం ఎండ్ వరకు చూడండి. మీకు ఎలాంటి బండ్లు కావాలో, ఇంకేమేమి బండ్లు కావాలో నాకు కామెంట్లో పెడితే మీకు ఎలాంటి బండ్లు వచ్చినా మీకు ఇన్ఫర్మేషన్ ఇస్తాను. ఇంత మరి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. గంట సింబల్ నొక్కండి, అలానే బటన్ నొక్కండి. మనం పెట్టిన ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. ఓకే అండి, మన వీడియో చూడండి, నన్ను అయితే ఆదరించండి, నాకు కొంచెం సపోర్ట్ చేయండి. ఇలాంటి వీడియోలు మరెన్నో చేయడానికి నేను మీ ముందుకు వస్తాను. ఇప్పటి వరకు సపోర్ట్ చేస్తున్నారు, ఇంకా కొంచెం ఎక్కువ సపోర్ట్ చేస్తే నేను చాలా వీడియోలు తీయడానికి రెడీగా ఉన్నాను. ఓకే అబ్బా, మరి ఇవాళకి మాత్రం ఇంతే వీడియో. బాయ్ బాయ్.